Tahandar Shokchurtung Ziktinana, Dixhumar Kirva Consulta, Tahandar Tombi Chuji, Chermbi, Alsamberando Batamchit, Derasa, Ariel Haika, Daladon of Generkade, Churum Doda Mayka Namton, Joakanji, Janam Chetamper. Tamchidirkad Dagi Chutano to Wardan Sav Lamaran Bochi, Daki Shur Bamil Damjuni, Quatin Chimburgoni, Gibzonti, Coson Tujing, Sard Solo Conson Dorsum Gara Kersa, Pamakara Jimba Nyanga, Sozranam Yatirtona Japsaso. Quarter lama namla sorvan de Zanglan zibi genjun chorni ta Tugjelon tornyam bin tangava Nakchutan barabri bitter juchen Korde chukar tobe lonchenaba Trimite godzira javla sorvan de Kipshakam kinandola gypsy Trimite godzira yonter turterim zoda Hotak saralon chine namki nalm jurba jigmidagla bi javla sorban de Phaban jigtin wam shig tujin chur rowa thagla robi te khonam chog Jirtset tondalon chine nalm jurba jigmid jarvi myakra sorban de Shetar jarvi tipo javala Nartar tribi wam shig khawar samam pam chog dungala ranturung Jimmy Chuja one Borosorva and Toma Dixania Butona Mantra Manrum Sumatom Zadapa Lama Dix Chuji Tambini Javla Sorva and Sam Chotan Kurung Jeremba Mala comes a Churkish Tombal Honchinaba, Nardan of the Zoba, Lim Jizel. We are meeting a Kawan Borosorva and the Tonjito Gombi Shenla Semlapo, Semniriton Jimbi Rangelaton. Ran Gombi Trotsdani Batan, Hatrutinium Shabao, the Mirzalang, Umber Chanchuka, Quatimbi Janson of San to the past, Lami Javla Sorvandi. Scoson to give Shenji Lavdo Solo, Tonji the Gomba, Tombare Shenjilo, Rixalon, Kizan Comments and Lapi. Choose out the Mitram Tanyo Baton, comes on a Churkin or Sige, Chinchotan Barnga, Gibson Jean, or New Ditan Jugelso, Quartadene, and Chomanara, Sosoro Chutan Ba. Tartugo Dorjin Chansarangum Zadan, woman Chujiviaji, Potana, Tirsum Sergi Kanjingo, Nida, Ransom Churkung on some Tom Zadaba. Salama Namla Sorvan, Shetrazon, Yelna Tabata, not Taranzambi Simni de Tulvata, Vardo Oxerongo Kibar. Tisum Dixanamji took ye, Chindira did the Trovershanji lo Namkatam Yambi Simpson Tamchi Tonto, Yonto Barazobi Sanji, Kevji Kirngata, done by Chapter Dorjin Chanchimbo Compos, in the Nila Tobersha. The Tobersha which it Zobachimbo, Nochinyantic, Mondo. Tri comes on Lam Jalontan, Ti Zimdin de Darnin, Chabrichi Pala, Latonton, Jonton, Juton, Somio Palais, Titombo, Sonia, Nibar, Jonton, Chapak, Capti, Nibar, Jonton, Latmoshe, Mondo, Tamananga, Mondo, Yamlungo, Chalarniel, Poetry, Somio Palais, Titombo, Tambo, Talmjani, Berkavat, and Sem Martabad, and Korean meat, and Lee Jimjit, and Tari Payant, Union Tambatan. Tuyo Palais, Titombo, Talmjani Bakavit, Delana Tinyam Binyan Sertana, Crabshi Chukiram Bata, New Ballet, Titombo, Chunyam Binyan Serjamba, Shabak, Capture Delana Conota, Comsho, New Ballet, Conota, Carson Shed, Ria Conota, Shabak, Capture Titombo Conona. Samba Jacheva, Shonchip Simji Kalhon, Tab Jacheva, some Anarji Kalhon, New Pali,
地东部三八节气吧，上去sem ji kan hon de gi za wa za pun ta wa de ri tab ji zambar shi ba samba节气吧，上去sem ji kan hon de kar se kon de son ri ta terang ke ka san ti jur ta na shir ko na chu nyan chatur gum dru kem shen na Jurwa semtir ngurje mimi jingwa ke yons zeng gotsir de karts son ti jurta no son yak tineng ke karts samba jachi wa shan semji kalnon de karts kon de chatsa tereng re jurwa semkit kon de chatsa tereng ngurje mimi tamba shabak kaptis 顶礼答案根本上是祈祷答案根本上是赐予一心相融之加持。远近虚空之极，有情佛母，即生真的十生无知之金刚持的果位。为此，大圆满隆清心底，前行引导文，婆贤上师言教与前行备忘录相结合而宣讲。那么此宣讲有分为首义、论义，皆一分三。首义选完，今天所选的是论义。论义有分为共同外前行、不共内前行和正行之之分，接近往生法分三。而首先所选的是第一。第一有分为暇满难得、寿命无常、轮回过患、业之因果。解脱利益和意志上师分六，而今天所选的是第一暇满难得引导。暇满难得引导有分为闻法的方式和所选之法之次第，而今天所选的是闻法之方式。那么闻法的方式有分为动机和行为，而今天所选的是动机。那么动机呢，有分为广大一乐菩提心的动机和这个两种动机，就是广大这个方便秘密真言的动机分为两种，而今天所选的是广大一乐菩提心之动机。那么此动机，那么昨天宣讲了是要以方便摄受，那么此就称之为是广大一乐菩提心之摄受。附带性的讲解了，就是说不管是在闻法、那么施法、修法的时、讲法的时候，必须要居住三殊胜，就是说加行、正行，就是加行、发行、正行、无所缘和结行回向都必须要居住。而前面的加行、发行以及方便摄受，那么发行已宣讲完毕。那么接着今天这个宣讲就是说正行无所缘。这当这考试工的给在他给怎么去把娱乐性给担把都考试工的等差了，当地的ngurjo ni ba ngurjo giwa tenji manjik barshi ba ngurjo mumi tamba sheba kap rin de kambo sang zimji nang tarap sha ya ngurjo mumi tamba de marto di kamzom lama jalon nang ta chi jorwa semki tamba ta ngurjo mumi tamba tim chulen jugmo tamba ndasam ke chunyan chet gom drup kang kafsina zangos son jizan marton jibad tundu dadan te she menri te jiband darta ke kambosang zimjin dinang tara te jibad she yakne tin tara shan yins。那么昨天宣讲知识，那么就是宣讲了，就是说不管是闻法，那么修法的时候，必须要以方便摄受，就称之为加行、发行、殊胜。那么今天所选的三根比比这个他愿所毁坏，就称为正行无愿殊胜。那么此三种殊胜，在这个普贤上师言教当中，只是说闻法、施法的时候，必须要以被这个三殊胜摄受，而没有详细宣讲如何去摄受。而在前行备忘录当中有详细宣讲之故。那么今天是在备忘录当中做宣讲的。对。但的他们觉得啦，考试梦个，现在刚弄这个人把他们觉得啦，今天把他们这个马子把子搞什么三木什么尼木什么的马子把子什么这都够是。如是之前所选的动机的部分，那么一定大众一定要铭记，一定要明了，一定要铭记于心，一定要记住，就是铭在心里，是非常关要的。也蛮多。我这个学餐呢，这个的节目个学话可能在是一代的，
chenamba ke chu sha tsardi kene rang sem tona jid jones maida nyamlin te simla jika munjik de ti jurwa laglin andib jit ta ta karchin ris 如上所宣的法不应该就是狗熊瓦学主之般的，就是说，那么就讲一个就忘一个，而应该就是铭记于心以后去有其就是实践，奉行是最为关要的。哦呀，真么个需要归那点现在的呢？真么个需要归的上头拉马人不去个，真么个需要归的，他东部真么这个。需要有啥个大的空有真的动有的，空个需要的空的国家上的马儿的的，的需要的个也是啥子个还是老的人做的，这么嘛这把起钱努力的，啥子个也是老接上的个，的呢呐，的需要你到有那的，的吃了老的，需要吃的吃了上的。ते खसर का सिजब दी शायद तब जो नहीं रखता लामारम वो चित्तन रुसातर ते तब सोती का तो सरा ज़ास्तो न मारे यहाँ हम फोर्गो खाजबता नंता नरे फोर्गो खाजबता नंता दे ते यहाँ शिवाक्षी कुछ जो नहीं रही ते शिवाक्षी कुछ चेर सोती का यहाँ तोड़ को गोदी के लिखकर गोदी फोर्गो यार मच्चा ते लिखका ले लियो न मारे हम फोन को यार चक गोदी के फोन को यार चक दी ताग शिसोना नन जो जो शाओ yang यार तब से दे ते रोस्टन रे से तब से दे यार रोस्टन yang ngon na yo जो शाओ शिसन दे yang तब फोन को शाओ नन दे तेरी कोई चीज सोते ताम थरना शिवाक शिगद असत मसत तंत्र ये नरेसम हुए तन राज को ना शिग लोंती कने त नन या मार्गों की चीज़ सोची कर हुए तन राज को ना कार्सन उसे के चु मुम्मा को शान थामचित सिमलांजन गोनरी ना मारतो सिमला मांजना या कार्सन ता कल्लों करम बात थामचित शेचान रे जुरवा सिमचित तांबा के सिमचित कम संजित शेचान या तातेरे अंगुज़ मिमितां बासिंग दुजिता वननते अंगुज़ मिमितां बाशानी सम खारसन के दस्यम ला मावज़ों तेरंग के दियाँ चिन्यां जिदियों ने चिन्सन जिदियों ने खारसन के दमाज़ंते तेवचे अंगुंटो अंगुरंगा दुशाना ननते ज़ंजिर चिगा मज़नते रंजियों ने रेस 如是，那么自然就是说，这个狗熊瓦学主之喇嘛仁波切，就是说如是经常宣讲这个是这个是公案的。那么此狗熊是怎么去瓦学主之呢？那么自然就是要找到这个主学主之的洞。那么洞口以后，因为狗熊的力量很大的，那么他就去挖这个洞。那么挖了以后，等这个遇见一个学主之，他就会就是抵住他就会他就力气很大，一拳就打晕以后他就会马上不会吃掉，而就放在他的臀部底下。那么臀部底下以后，那么接着也会挖第二个。那么第二个的话，自然就是要挖第二个，自然就是他的臀部就必须要移动。那么移动之后，那么最后就是挖的时候，那么自然这个刚才所逮住的这个就是被打晕的这个就是血珠子，自然会苏醒以后也会跑掉的。那么自然就是接着也会带住第二个同样的就是打晕以后又放在臀部底下。那么最后的话，那么自然就是最后就是很难就是一个血珠子都无法逮住。如是的比喻般的之前所宣讲的法，如果没有铭记于心的话，那么跟这个比喻跟这个公案是相似的。那么比如说之前所宣的就是说发心殊胜，那么就是方便摄受的。那么如果没有铭记于心，而以为今天还有个法有宣讲的如是的话，自然就跟这个比喻相似的，最后就什么都得不到的。所以这个是以前所宣的法，必须都要铭记于心的。哦呀，这这个的大生意济南巴拉会这个需要真么个需要归那的买些的。रा तो मुगो जिचिक में कहना टेम मुगो शुआ कुंडा माई से जित मुगो जिमेन रे सिगजला मुगो जिचिक में रे तोंत मित हमिस येन रे को ना तोंत द तोन छिंबोज सिक जामोज तोन छिंबोज वननते यिंजित चाके खा को गोन रे द सो यान चदा वे नंगान ज लामारम बोचे क्वेश्चन चंग
chur son di kon chi cha son zum din da ri gi ngwa pri di kon dim da son ji tam chi ka ma tra pa ka na te ton da chi wo tun ru ya ka rang ge te yi gi ngwa tun ru da de pri yo tar tenda chaka inna chichaka kinanda tansam shati amoko chi mek samre yi ngwa pri tambe sain te jisar ta onana te ton chembo zo onana te ran lan yo ton res 如是讲解以后，虽然词句是公案是非常简便的，词句是非常简单，那么就是所学这个狗熊蛙学主是如是简单，但是它的意义是非常具足意义的。那么仁波切经常宣讲此公案，那么宣讲以后，自然就是我上师的话，咱们做笔记也是如是而做笔记以后，虽然当时就是非常词语非常简单，但么以后一念的时候，这个意义就非常深奥的。如是之过，大众也不要认为此字句简单，而其意义就是非常殊胜的、非常关要的。会呢，拉玛仁波切去出的松语告诉人啦，关键是一开始的，你打算个怎几年呢？他来这个呢，追你这个关键是一这个拉玛仁波切关键都是也是就是，这追要呢。人啦，拉玛仁波切个看着是这那。看着自己的呢，对，拉玛仁波切跟对的，对他说看着自己的主要呢，对的会是比较那，拉玛仁波切跟对会是比较自己的，这大的，这鸟，但的这个人呢，会那关键是也是呢，第关键是一多的，关键对也是一我对呢，他第关键个。이니까는 때 롬마달라 쫀치오너리 과쪼 이니까는 롬마타고는 쫀도 치르다다 세르고너리 과쪼 이니까는 때 라마람부치고는 때 특지어 공바 롬마탐치도는 침저르 고는 과쪼 이너리 칸서 제나는 칸서 제지 치즈기인 칸서 춘두지야 칸서 제지고는 제끈기인 cancer scène qu'on a tam dieu c'est qu'on a ton chiot oh oui j'en qu'on a oui chimzien oui j'en ton chinju ton chirtongo chirtogo chihi go oh timchon na ton te oui j'en qu'on a te gomba chiot तचका तो उन्होंने ते रंग दिखी सोंती कौन हर चीज़ के क्वेश्चन जी ने रहता तो ना मात्रपा का उन्होंने ते लामी जागदम मांग सो ज़ापचु छापर चांस उन्होंने ते तीन का उन्होंने ते लोन जितने योन रेस 如是的喇嘛仁波切住世期间，自然就是有些时候就呵斥，或者有些时候开玩笑，有些时候就这样就是比喻性的讲解。那么如是就是我的话，那么自然就是上师我的话，经常就把这些，比如和呵斥是什么了？那么就是如是做了笔记。那么玩笑在玩笑就是玩笑的词句是什么？那么自然就是也做了笔记。那么比喻性的讲公案的时候也此等着了。那么此等是非常关要的。比如说这个呵斥是为什么？那么呵斥的对境的这个弟子有什么过失呢？那么此呵斥就是他的过失如何消除的？那么究竟呵斥以后他的迷意在何处呢？那么此等有很深奥的就是道理解这意义居住的。同样玩笑为什么要开玩笑呢？玩笑的因是什么？那么最后玩笑的果实是什么呢？同样比喻是如何讲解的？为什么要做比喻呢？比喻居住何种迷意呢？如是的话，那么自然才能认识到就是说哦，原来是一个呵斥当中就居住了深奥的窍诀，殊胜的窍诀就在如是的这个就是说呵斥或者玩笑或者比喻当中就已经居住了深奥的殊胜的窍诀就在此中才能理解的。那么仁波切个question着能开始的 question 能的个呢，嘛 question 到呢nan question to na matpa ko na question tagbo ton dun zan ne rita na lamar buchi ke control de mauz de na te kan gitsingan ze jon erzena terta maris te yenda menta lamar buchi ke tan ne te tuna control ze yeda question ze tan ne yita na mar chikirina na te control ko singan telan thana Duka Martor, give a yon mar, control it. Lamaram Buchek, question jitagana, then Tana, Soma telanate, Jivata, Takokung gonin and te,
je lam dir tawa gomba shuba munro da ngurji ko na te lam zion taba lam ziton ji marton na ndiyo ngamba se te kwa merge wa zin jong se kwa tu khtan nim zakyo na maris 如是，那么仁波切喝止的话，有些时候喝止是非常猛烈的。那么如是喝止的时候，并非是那么仁波切生气而在喝止。那么生气自然就是如是喝止的话，自然就是恶孽，并非是善因。那么如是并非是说是喝止是生气而喝止。那么此喝止就是说让这个就是弟子积道果，所以见修心果，或者说前行正行如是，让他的如是而在相续如是的功德生气，如是而就是极尽忌，或者是猛烈。 如是的如是行如是的相而做的呵斥的。哦呀，他们这人谈人，这些个这些了马些那么过的人呐，就是在那他们去这边干事，拉嘛了这边干事，去年边干事他，年边年事这边这事个人把他们去打，今年把那个。人个求经没去的，去做工的，今年把它做过的了，今年把它打打做不下比较是，今年把个先来做的，对，老了难的就得改进的意思。如是的此等方式方法，自然你们不明了之故，现今在宣讲。那么依止上师知识，那么如何去闻法，如何去依止？那么现今就是如的很多都不明了，虽然自己动作不多，但是如是在详细宣讲，宣讲以后，那么自然以后就铭记于心。 应该如实去实践和奉行的。哦呀，对，当然，你把这些经济门经把是把我是我们没当把子的意思。那么今天所选的就是三根不比外缘所摧毁，就是正心无缘殊胜的。哦呀，这些经根根经拿送。 人顿做比三级托比切的忙为呢，点这两心用的十八档，控制机呢十八档，假如当都十八人当的生出来说，老是刚的跟讲控制是跟准备是的是上把人的，假如把全部动作是个玩的十八人把的这什么理想于。 Ergiva tamchit control jilla tivi kachignyalla njombata ergitsala njopachine ergitsan zati ngar rangan chojun chi bala shisin jote ngar tir ngubote la lugun tenter ngubote shitam samcha samsik yonna sig yenum samne njopachina zapa yenri yesum 那么善根到底会被什么的外缘摧毁呢？它是会被四种外缘所摧毁的。那么如果你没有为利他就获得圆满佛果而做回向的，那么仅仅享用一次安乐的果报之后，它就会穷尽的。那么假设你生起嗔恨之心的话，那就像一嗔能摧毁千劫所积的，就是说四供善事等一切诸福善。那么1000个这个大劫中，就是积累不是持戒所生的一切善根的话。 能回忆相续中，就是诚心所升起，就升起的那一刻就会摧毁的。倘若你心生后悔后，就三根也会穷尽的。比如说以前自己做过上供下施，后来就懊悔不已，心里盘算以前的那个东西，当时只供养一半或者1/3就好了，萌生后悔之心的话，就会就是耗尽这个三根的。哦呀，对，当的。ngurje mumi tambas gisa kinji menji parshi bar ngurje mumi tambas tander gisa sing duji de kare zinan gisa sing duji to rank khwerna shian sal kura shi o timchulun jimba ton chopa yi chachum ton Zupa gumda dorna par to chimba chula sopa tirta dorna nanate juban de la gisa sinresan 那么善根不比外缘摧毁，外缘摧毁就是真心无所缘。那么什么是善根呢？比如说你去顶礼或者转扰，或者上供下施，或者是持戒，或者是说这个修忍辱，那么种种是六度子所做的这些善事，就称之为善根的。 No, yargitsas. Ta skin carries in an skin
진지 문지 바라성지던 다 기위 자완도 지우터는데 기위 자와 기와서 쓰는 그 뒤음 지우터 대 पर वर्क ऑन ता स्टिंकी जिग जोनरी सोनरे स्टिन तान न गिसन न स्टिंकी जिगजी तलान तांदी ओन तरन किन जिस जोनरी से 那么不被外缘摧毁，那么什么外缘呢？就是说你所造作的这个就是善根之因，就是究竟成熟为果实，无法成熟果实而被外缘所摧毁的。那么此外缘有4种外缘，就如是而摧毁这个就是善根，就无法成熟为果实的。哦呀，stin ki te stin karizina stin jige jig jonere ter stin jige jig don karizina ndana gisa nyoni zapata gisa zazi konar stin sigunare nyoni zapata o tim tulana control stina gisa zajonere tim chuluner ranger gisan dela shinin joba kinanate zanjonere son tertavs gonanate gisan zazikaner ta skin jevjed matananate wonetara son yakson tun jibr shinrene ta ter gisa don skin ki munjig brsheze de karizina ter nurjo mumit tamba sing dunder gonere 那么外缘摧毁善根被外缘摧毁，那么外缘摧毁的有就是4种。比如说，第一个是享受一次以后，那么这个善根就没有了；第二个就是说，这个就是嗔恨心就能摧毁；接着就是什么？就是比如说你所做的善根，那么被这个最后就生起后悔之心的话，也会摧毁的。那么如是就称之为是外缘，就善根被外缘所摧毁。那么不被外缘所摧毁的是什么方法呢？自然就是正心无缘而如是殊胜被摄受的。 哦呀，对，给咱今更个今那人都做不成，也特别切的忙米呢，大地给完的的这个两10年呢，的给完的呢的10九年的送。 如是就是说善根比这个外缘摧毁。比如说的话，如果就是你没有为利他而活的究竟圆满佛果而做回向的话，那么此善根就仅仅享受一次以后，自然就会就是没有了，穷尽的了。当定出了给咱的空出去呢，咱就那里送。那么接着就是说，你生起嗔恨之心的话，嗔恨心的话，那么自然此善根也会摧毁的。哦呀，对。 这空出去呢，说那格瓦东都是把有人的德行出来说，老是看的空出去跟中国是说的到那他，格瓦东个去到那人巴当，我听说巴当吃什么中就做把工人的他们去搞那个在他们去的空出去呢那的。 Karwa tongo na sarna kona na te gitsa tamchita kontro sikona na te jomberta jerneri son 如是生起以嗔恨心的话，那么就是能摧毁是前界所积累的这个，就比如说上供下施或者持戒忍辱等6度的所做的善根，那么自然一个嗔恨心就能摧毁此等善根的。哦呀，你kontro的拉造子一个呢，kontro的拉造子一个呢。 मार्तो जब ताता जेरी कल हम मातम चना तीम मारा कंट्रोल चन आदुक बाचन तुंडुया का दत्तम चिकनो मोमी चना बाकोन चुर्गीवारे अंडुसम थार आते थारवारे अतुबसम चिकनो रिवारे मोमी यो जानसे कम बातोंग योना रंग जिला कंट्रोल तलाना नते मार्टपास गनिम्बो दत्तेन तबगोन रिस 如是的对这个嗔恨心是非常的要谨慎，非常的谨慎。尤其汉传弟子当中，有些人的嗔恨心就是非常粗糙、非常恶劣的。那么，如果你想这个修正法而去欲求解脱、表里如一的，就是心口一致的如是有欲求之心的话，尤其你相续的这个嗔恨心，那么自然应该对治，就是应该对治法，而对治是最为关要的。空说的了，啥子济南门？ جارك راورنا الهم ماتم جنانا ياركون نته لما لاينا ما تبغى كونتروستين جو
Marco Dorjim Chetrolan, the Matripaga controls the station. These gentlemen, the same talan, control Ramjan, come down and the Tim down. The Nimbo, Tim Matavayana, control the Corjon Yakani, the Sagata, Zazul Gina Marto Jagasete, the Naxonaka, to control Sitina. Ramsing controls the China Carva, Stone of the Sun of Zinda de Segundorna. Paradoxamba Tuxan corner gets a tamchiton and rousing control 16 and a take Carvar tongue of Sana gets a tamchiton and Jum Jonery, so Amayaki Yakana. Indican control the Lazars of Jessico. 因此之故，就是说，这个就是对这个嗔恨心应该谨慎的。尤其汉书弟子当中的有些的嗔恨心是很重的，上对下上司的这个嗔恨心，那么对下对这个金刚道友的嗔恨心，那么经常就在这样一种嗔恨心当中。如是的话，那么自然就是如是的嗔恨心的话，那么自然应该说是去对峙的。那么就是不要说是这样做嗔恨心，一般的嗔恨在此处也是如是所选，欠接所及的善根都会被摧毁的。因此。之故，嗔恨心是应该去对峙的。让他控制是先来进那个盖瓦当中的时候，那个那的人的的是他们这种特别给在他们这种的控制是跟中国人人有松亚卡，但的让他控制是这地方人的到个给在他们这种中国人人呐。Tayar ko lamala controls china na chimzo nergisa den jomjo karwa stomega karwa mbum sarne ko na te digwa tamchi to na te andi giwa tamchi den jomjo sa ya kana ya ta na te dorjim chechwa te controls china ya ki chaber cha na te karwa tom chig da na te sarne ko na te Gitsa tamchi tona control dojim chetroga kachi control chini zamz konante gitsa tamchi jomber tenjer nerin and control de la zazu chizi 如是之故，那么此处所选的一般的升起一个嗔恨心，那么欠接所及的善根，比如说布施、持戒等六度所持这个所受持的善根都会被摧毁的。那么对上司呢，那么自然就是说不是千戒了，就是万戒了，那么就10万戒了。那么如是的话，那么自然就是善根都会摧毁的。那么自然就是。如果对金刚道有刹那升起这样一种嗔恨心动，那么不要说是万劫、10万劫、百千万劫的这个善根都会被摧毁的。因此之故，那么这种嗔恨心应该是以这个对峙，而对峙是非常关要的。哦呀，马上今南把个家里个龙马家里个那控制的啦，马上等呢，人个人啦，那这个人不是马上没得呢。Chishon Kankari Dadanante, control the Stian Jikuyak. Don't you mind? 如是的，有些汉族弟子，比如说生起嗔恨气的话，随意让他生起，而根本不就是说随意让他生起，不去对峙他，不应该这样去做的。哦呀，你打那Rabri的丁子里，打那个去像那个人个在拉曼的。ta khwir na chena bak ngi tar na rabri kan div zik ta chu jina yon da gumba na yon jit chu gan na yon jit li khong zik na ton son jik na das mar to min sri o chu shan ka vlama ti li khong ka go khon zik yin jik na and hi mar to na mek Chu jivi dorjim chetok tamchin lekon ke lirka len konanate lirok konanate chokos konan dihin daz marto jagas chenam barabri te mek chikirib jinana ta chugan dine de ton sodi konan tannen chudam tambaz masqtan mashit jo karmin du karmin shetchimi rang nya chipsam konsum marto jagas onanate Chiga mek. Oh, lamata on te, chushan the lamata, lekons gone te, hombos kirkon te, tati Jibdanda was Gandikin as a master of Jagasam, Lami Chokson Kukwats Gosam, Tane mek. The Hal Yera on the tear, Godi lekon hombo, Godi good. Murgoti ker har control, Najeri, Dan and the tear. Chis Kanang Chips on Conquer the Zegonan and the Zetumna.
팀줄로나 도르짐 치쪽 탐칠라 레카 로과즈 다즈 마르토 제즈메 레티 리지 그래 야과즈 이브다데 초르강아야 다음 메리티 지자즈가 마리티 온 단데 컨트롤 팀이네 디과 모즈 침보즈 사그네리 삼지 삼바 미트 타마트스코는 테 컨트롤 팀나가 테 차다 치 고나는 테 타나 락스 숑톤 고나는 테 숑 탐네 팀다는 테 rung control talanan te ganim bostim matin nata ganim bostim matum natanan te choose tanen choose konan te lama yir ganim bo yensir dorjim chitro yir ganim bo yensir reyosa tanan te chugar zana yoji gomba zana yoji gandhi sam baktan tundu ravre makase tundu maida rjipchi yakwar chizi 如是的，那么比如说，在上述我的看法是怎么样的？有些就是说弟子当中，那么汉族弟子当中，比如说就是说到这个就是寺庙或者雅清之后，那么认为他已经到了一个这个是工作单位了，那么都有如是的这个作想。那么的工作单位，那么比如说就是到这个就是说这个寺庙去一直上师的话，那么自然就是他认为就是一个单位的领导如是的，那么如是作想的。那么比如说这个一个单位就是说金刚道友的话，他就认为就是一个单位的工作人员如是作想。为什么会是这样呢？比如说到这里就是雅经以后，那么就当做一个单位。为什么呢？他随意想做就做，想说什么说什么，想睡懒觉就睡懒觉，如是去做的。那么比如说为什么就把上司呢，就是为什么当成一个这个单位的领导呢？那么自然就根本就没有任何就是以教奉行，而且就说如是的，就是比如说就是要医治，不需要医治，就是比如说有些时候升起嗔恨心的时候，那么口中就什么话的就如是诚心都会说的，如是的。这自然就金刚道友也是如是的，比如说好的时候好，不好的时候，那么自然口中什么话什么诚心话都会说的，诚心的。那么自然就有些时候打抽搐的话，出手的话，当然自然就没有任何在乎的。如是是什么？自然他就是对他的这个嗔恨心就是随意的，而且没有对峙。那么自然他就没有明了，就说这个上司是年龄的对境，金刚道友是年龄的对境，而所在的场所寺庙也是属于是他是修道修善的如是的对境，没有就是说这样一种正知正念所受的这种弟子还是有部分的，希望他们应该慎重的。哦呀。的那送要跟那控制这个让啥控制是几个级的呢？可是话动作都是那个呢，人都得是说把些吉拉苏巴吉萨他们去到那控制是跟中国人讲的意思，送要跟那的呢，都送要记得他今那把个样，啊他din的马里什么那个马里，不din起，没din起。control kan chimz chini chaksane choba kan gitsa chimz ne chini sam ko na ko mar tim nyon abdim mi mabdim mi tab zia ko sam yim chi junyo chutit senere chuting kar kamanju chutik kar kamanju son chutit senere de yenere sam yo gonere se 如是，那么此中也是所选的，一称就能摧毁千劫所积的，比如说是下士、上供的、三世等的一切这个福德或善根都会被摧毁的。那么如是讲解以后，有些就会这个就不相信的。他说这个一个嗔恨心，那么如是上供下士的或能摧毁吗？如是不相信，就说明他已经成为佛油条、法油条了，也就是他不相信之故，那么已经成为法油条，就是法油条就是如是而成为法油条的。他当然的到个亚克拉马里，那个好多人去做的，然后他第一件的呢，当到创造这个控制全部是见他们这个，他控制啦，控制原本的我记得，控制个你们的记得，他你就把这个呢，实话一个呢的，你就把这实话一个呢的是。如是，那么自然就是一般的嗔恨心都会这样。那么有些道友的有些弟子的话，那么自然之前都会上师会金刚道友如是生气和嗔恨心的。那么自然如是讲解以后，有应该知道这个嗔恨心的过患，那么就是忏悔的功德。如是的话，那么自然真心忏悔的话，能忏悔的。哦呀。的人那么多这个是啊，他特送要个是的，当然那控制心，对啦，实话没。他是那样的，他让控制拉尼布没听，当然个的啦那的实话没，他甚至的那的尼布没听那知道，但去你考试去那的啦，今年那去那个吃多上都吃就那嘛，去是啥那个呢？去这课上那个
샘짓 추고 늘지 그 깔바 토는 말 디다서는 때 랭은 그 샘진다는 가르선 대 다슨 거는 티슴 그 생지 도르지 생활라서 바 티슴 그 생지 션나 티콘스들라는 때 판톤 투집션람 식는 그 깔바 미드 든족송 우야 그 텐터타고 그 콘스들 때세는레스 如是讲解以后，自然就是对以前所生起的嗔恨心就应该忏悔，那么以后就应该如是而去对治的。如果不这样做的话，那么之前也宣讲过，前年当中就是水中的磐石，那么自然就是无法清透的。那么如是的话，那么自然就是无法清释的。如是就是如是的话，那么自然如是的话是最后就是无法就是做到忏悔的情况。哦呀，你人格对希望当实话一代的，我们了就把寻去了，他宁不的麻烦呐，的只能够多大人的这子，去这个课上那个对判断的嘛，的去这个课上才的个那的。俺去了就是寻去的了，东西这个面子个那的刚说的，的多几生活说那第什么个生意，他们就甚至来就没送药个噻。如是的，就是对以前的，就是如是讲解以后，自然就是对以前的这个就是所生起的嗔恨心不做忏悔，而以后在生起的时候不去对治的话，那么自然如同这个就是前年在这个水中的磐石般的，就是最后就成为这个发油条的。如果成为发油条的三世诸佛，就是金刚萨埵等三世诸佛讲您的话，那么自然也无法加持他，也无法利益他的。哦呀，都说要那里说。他第个话动作这个话的设备，那里人把它吃成里，相于给话他们这控制进来这个，这个你来那点准把它，给啥啦？给啥的那这个那解释的控制的那个给啥这个解释的意思。如是的一千个大劫当中，就是积累的这个不是此劫所生起的一些善根的话，能摧毁相续当中就是生起嗔恨心的刹那间，都会就是说摧毁此善根的。那么此就称之为是摧毁善根的一个，就是说一个缘了，外缘了。origin 어찌고는 지금의 자료니 그 활주를 못 찾는 줬어. 활주를 못 찾은 간부 낙성란든 줬어. 간부 낙성 그 누리다 되는데 짐지대 이행과 kodda 되는데 약속요네리니 단들라는데 다 지난바 컨트롤진 담치근 조바 अर्ची दला ये तो अच्छी है सुनचर कंट्रोल किन तलाना तगनीम बोतिन अतबतान इन तेस्तार गोन रेसेगु 如是，那么此处的这个就是被外缘摧毁善根的此嗔恨心，那么此是由如来尊者宣讲给华遮仁波切，华遮仁波切宣讲给堪波安宗，堪波安宗所做的笔记。那么如是的，这是之前所生起的嗔恨心，那么。需不需要去忏悔呢？如是就是说，如是的嗔恨心，那么如是讲解以后，相不相信呢？那么以后再升起嗔恨心的时候，需不需要对治呢？还是不对治，还是对治呢？的control阶级面是跟你是这个嘛？而且个那的做不上这个公平嘛，都就完的。的 control 阶级有那热的呢，热的那的啦。대 어찌고는 소야 그나 님보도 땡탑고나 님보도 땡탐나 대 링안 바즈 컨트롤 그 링안 바즈 썩는 말이네 컨트롤 찌마타다는 대 랭크 잠바다 힘진 거나 컨트롤 그 똑바 찌원다는 버른좀 시지다는 대 제티랑랑 양소야 그나 如是的，就是说一个人的相续不生起嗔恨心是不可能的，除非你究竟得到佛果，那么自然就不会生起嗔恨心。除此之外是会生起嗔恨心的。但是生起嗔恨心之后，那么自然就应该对治，对治的话，自然你就不会造恶孽的。如是当生起嗔恨心的时候，就要正知正念，这个色受而马上铲除它。那么在佛子心当中也是如是所宣的。也得到意思。他的给三在这到那解释的控制点那个那给三在这个解释的意思。那么如是此就称之为是这个摧毁这个善根的一个外缘。呀，他给三在这个解你把的，给三人就把进那给三在第一送，他的意思。
那么接着是一个缘是什么？就是升起这个后悔心的话，那么自然善根也会穷尽的。给咱人就把艰难的那给咱人咱那里说讲你把的，那人跟çocuğun şey basın给咱人就把真的是呢，那人跟çocuğun şey把地la心就的，那这我不地la logun天的我不的是他们什么是有那生存那经验什么呢？就把艰难的那的给咱人咱那里说给咱这个讲你把的是。那么后悔心如何会摧毁善根呢？比如说以前自己做过上供下施，那么后来就生起懊悔之心，那么这心里就盘算以前那个东西，那么当时只供养一半或者1/3就好了，那么就是萌生后悔之心。如是的话，自然就会耗尽这个善根的。哦呀，你这个呢，你来那啥子一个，你要那得去那把家里个老妈他们去了，你就你要个这个。如是也应该谨慎的，因为此过是在汉书弟子当中已居住。的空中呢，给咱在这个就的空中的去那把个家来要个，而给咱的啦，就把这学习到呢去那把个家来要个。如是的就是摧毁善根的，那么就是嗔心，那么自然你们的相续居住。同样的就是摧毁善根的后悔心，你们的相续也居住。会真就搞起的呢，家里个老妈他们去，然后他家里个老妈他们去的，哎，这个搞嘛的，他然后拍起来的，对么子热，会真就搞起的。他开始呢，老妈子就看就我搞起的，那老妈子就我搞起的。他第老妈的啦，他说等你没得，他说等你没得。他这样子讲，他妈这把的老妈就搞着因为自己讲呢，他妈这把是因啥个什么的，对啦呢，对，有没跑的呢，对老妈的人家人给人就，对老妈的人家人给人就。他人才啦，上帝落心你的上帝个。对，好，对拉玛的确实大这样子，怎么这样子？哦，说家这样子，啊，给他们忙是生蛋呢，人忙人子呢，给他都生蛋的是对你汤个，对不对了？对，给咱这是讲呢，就你把生都觉得给咱了，你就把这生都觉得好，人忙人对啊，好他是的，对，你就把这觉得，对面呢，给咱这是个讲你把的意思。比如说，在汉族地质当中，如何居住此过失的呢？那么就是说，这个就是汉族地质。那么并非说是所有的汉族地质，大部分都居住这样的。比如说汉族地质的话，看见一个上司，根本不观察这个上司。那么尤其是别人称说这个上司是非常殊胜，那么他就把所有都会供养给他的。那么最后就是一两年，最后就说哎呀，太惨了，就说这个上司原来是个假上司。如是就是说生起后悔之心，如是生起后悔之心的话，那么自然你的善根就被这个就是第二缘就所摧毁的，就是如是而做摧毁的。哦呀，他们这里大声个前南半地呢，有那么些按照的人个当铺去着的他说14来呢，的拉玛的有些14来呢的啊，的就是老是起码这样呢，14来比妙。好，他过去那地方呢，他带里地，他说他自己的拉玛嘛样子，儿子嘛样子，在这里你这些的，好awesome个，三百地苗的，给咱这个这个泥巴的得意思。相信在座的弟子当中，以前也有同样的事发生过。比如说，以前依着过某种上司，而且也把自己的所有的财物供养过上司。那么现今的话，那么此上司是不如法的，或者如是生起后悔之心的话，那么自然此就称之为是第二缘外缘，就摧毁善根之因，就是如是的。你们这些呢要，或者呢，他也请个人。那么这个罗马人这个也真个人这个的，家人呐，真就别也真个人这才这个啊，这么人那里也真个人那里这的，恰个样对啊，可咱们对啊，晓得那里，这人就是有这个么人，现就是有这个么人，人就是有这个么，他说的的嘛，这把也真个那么这个人是，他用啊，看不着家堂的，用。他他们是哎呦，这看不着家头的，啊，他们现在是没知道，哎呀，这样子呢，这他的也这个嘛样子，这样子呢，他呀说这样子，可
chazibshana, ton yenisana, cormo samsumjana, ni shizibshana, ni samsumjana. What in true touch the yono semasaji magir gimyin in the talks of giants said, then Jobas, Chida, the Carson, Joba, it's a combod, then and Jobas, Chida, and the gets at them down and Zan John race. 那么，比如说在汉地的话就是这样的，比如说有些就是称为就是亚青的弟子，或者是喇嘛仁波切的弟子，在就是汉地。那么这些汉地的呢，就是心中就说哦是亚青的恒常殊胜的，马上就是畏惧的一切，就是说求法或者是祈祷等等。那么做了以后，再就是给上司打电话，就说哦有没有个亚青的？上司说没有的，哎呀，昨天就供了10000元或者1000元，或者是种种。那么如是的话，自然就是如是最后就是说生起后悔心的话，那么自然就3根就被这个是后悔心所摧毁了。对面这样的了，对就把进来。他就是对给啥子或者是这个人难去把这个人开起的，就俺就吃什么人的人呢？那拉马是公的的，那亚拉是拉马是的，什么的公的的那对吃把人的呢？当今年呢，当年那是。就把这每年那个给啥到那咱就那里，天地高呢就把这每年他肯定要把一年拉马就过年，他一年也工作完做那里那马头这个是，现在个做那马的，就把这每年什么时候一呢？这给啥的用的那里呢？这就把马起子呢，这就把钱就定在这里。如是当你供养的时候，那么自然就是你当时供养的时候是观想一个上师而做供养，那么以后的自然就不应该生起这个就是后悔之心，因为我当时是观想一个上师，也就是供养给三宝的，不应该就是后悔的。如果生起后悔心的话，那么自然你此3根就会被摧毁了。这个的灵恩地方的，然后到那我们灵恩办的这。जैसे खोर ताज चित साज में थोज में दीवार तक न ते तिबलामा ते जंका कई थाना तान जो बाज चीदा दे मुमिति जात थम से लेंगन जाजे और जो मैंने तार गिसा मैंने जीदा दे ता सिंधे मैंने ता सिपशमा मैंने जीदा दे तें जो दे मुमि लेंगन तिम डाया किसे गो那么真的是有些汉族的这些弟子非常就是可怜的，为什么呢？就是如是供养之后，那么此生的财物没有了，没有之后，最后就后悔之心在后世，那么自然也没有了，真的是非常悲悯这些弟子。如是之后就生起这个后悔心的话，那么此3根就被会摧毁的。मान तोंस थबरो मातवरो ठेवा तीन त तोंस जिने दक मान तोंस थब सर रे सिरने ठेवा थमचला ngomne rgi wa chonse din de bate ska thang ngonne ndune kat cham ngonne lane kat ne dat rgi wa zan to rgi san za pe jev jeti mazap par shila son غما تشمبو شيبالا غما تشمبو لم شغدا تشمبو نديو زغبا تشمبو سمجي تاوا的都给的送。那么说，接着第3个就是如果炫耀3根的话，也会被这个就是他就说他这个时候摧毁或者灭尽的。比如说的说，不管年没念完这个观音心咒1遍的话，就在这个是念珠的这个念珠里就穿上一个这个珠贝，就是口声就说我还没有念完1遍观音心咒，说完就把这念珠就是向众人这个卖弄，只是办了一个微乎其微的善事，也是在这个走路的人之前是蹲着说，骑马的人之前就站着说，这样一来的话，3根也就被会摧毁的灭尽的。要想使3根不被这4种这个毁坏的这个因所这个穷尽或者毁坏的话，就必须要证得极大中观到大手印过大圆满的境界。哦呀，对。givan de rang givan de drub ji tham chi to na zan la shanyan mar ko na ngom nyan mar khwir na nge chit ke yetam do na aw ni ni ke mani to na samsung ke sud to na cham ro to na chaz to na ni ni to na se ka chi de no zan te raw ri tim zan ngom ji zire na ko chaz lo chaz gan samab de lo tugab de lo samab de za samab de wa ta chaz to na ni ni to na ngom nyan mar na mar to gi chan de zan la ngom na nan ten zan jo ne ris
如是做善根以后，不应该讲给别人听，或者是不应该炫耀的。比如说，我念了这个就是观音心咒，或者是说皈依，或者是本尊心咒多少，或者是说这个念思心咒，或者是顿正动了多少。如是炫耀的话，善根也被会摧毁的。有些人就是这样的，比如说把这个善根炫耀给别人，我在某某地方闭关1年，或者几个月，或者是甚至几天，那么在做过闭关，如是炫耀的话，那么再来你的善根也会被摧毁的。哦呀，他得难周去。今天的法就讲到此。说那么的，他们这个是吧？你的童年，你别站那么放弃，这个难吃完了出吧，这边错了就啊，就来一个。Om